보관함을 선택해주세요. 비밀번호를 한 번 더 입력해주세요. 물품 보관증을 받아주세요.
근데 요즘 왜 이렇게 다니시 바뀌는 게 없을까? 감동. 맛있겠다. 나 옛날에 백두한테 너무 커, 너무 커, 너무 커. 아, 진짜?
이건 낙지 아니야? 낙지는 다리가 더 길어. 오 마이 갓. 불쌍해. 이렇게 하면 했으면 노래가 윙 안 나가. 노래 자체가 이상해. 상품 한 가지 14,000원 결제. 다 안 폈다. 아직 안 먹어.